এ শ্যাম, গেরামের মাঝে এমন কিতা করা যায় যে গেরামের মাইনষে আমারে বিচারো টাইন্না নেয়, বুঝছত নি? একটা কিচ্ছু কর। কিতা করা যায়, গ্রামো তো মাইর আছে। এরারে আমি গিয়া ধরলাম, ধরিয়া কইলাম যে কিছু আমরা দিমু, যে তুমরা মাইর লাগো এরার লগে, এগেইনস্ট পার্টির লগে, বুঝছো নি? মাইর লাগলে কিতা অইবো? মাইর লাগলে কিতা অইবো বুঝো, তে এগেইনস্ট পার্টির গেছে আমি আবার যাইমু। আচ্ছা। এরারে কইমু যে তুমরা এরার লগে মাইর লাগো। দুই পক্ষ মাইর লাগাইলাম না নি, দুই পক্ষ মাইর লাগলা, ঘুরা ফিরা কার ধারো আইবো? তুমার ধারো। তুমি লাইনি বিচারো। তোর মাথাত তো রে ভাই রে, বুদ্ধি আছে, বুদ্ধি আছে। এক কাম করতে, ব্যাংক থাকি গিয়া 50,000 টেকা তুলি লিবে। তুলি লিমু গিয়া। বুঝছত নি? আর পাঠান বাড়ি আর তালুকদার বাড়ি মাইর আছে না? মাইর আছে, মাইর আছে। তে দুইও ভাইও গিয়া 5-10 হাজার দিয়া কইবা মাইর করতা। দুইওলারে লাগাইলাম মাইর, আর মাইর তো আইবো তুমার ধারো। বুঝছো নি? তে অই যিবো। হুন না, দাঁড়া অখন। ও, তে আবার সবরে কইস না। না, তুমার আমার মাঝে থাকবো বা। বুঝছো না? আইও, আইও। কিতা বা বল্টু তালুকদার, কই যাও? কই রে বা, কুনান নাই, কিতা কররায়? তো আছি বালা। কিতা অবস্থা তুমার? অত আছি ভালোই। তুমরা মাইরের কিতা অইলো ইটা? শেষ অইছে না নি অখনো? না বা, ইটা তো অখনো শেষ অইছে না। ইটা আর কিতা করতাম, অখন তো টেকার লাগি আগুইতে পাররাম না। কিতা চিন্তা করছ লাগি বে? আমরা ভাইসাব আছইন না নি? কুন ভাইসাব বা? আমরা জুনুন ভাইসাব যে চিনস না ও তুই? আচ্ছা, আচ্ছা, বুঝছি। তে অখন? তুই যাইস আজকে সন্ধ্যার সময় একবার। দিবানে কিছু হয়। তে আমরা তোর লগে আছি না নি বেটা, ভাইসাব আছইন লগে। ও বা, তে তো ভাইসাব থাকলে তো আর কিচ্ছু লাগে না বা, মাথা অকল ফালাই দিতাম খালি। ফালাই দিতা খালি, তে ভাইসাব আছইন লগে যা। তুই আইস সন্ধ্যার সময় আইস। ওকে, খালি হাজার মাইর। ওই ভাই, ইতা চিন্তা কইরো না। কিতা বা, কিতা লাগাইছো? বাজারো মিয়া বইতাম না, খালি তুমরার মাত, মাইরে কিতা করলায়? মাইর তো আর অইছে বা, কিচ্ছু করতাম পারলাম না। ঘর থাকি বারাও। কে কইলো? ইটা বাজার রাস্তা ফুটি গেছে। ইটা কিচ্ছু অইতো না। আমরা তো অখন সমস্যা, টেকার লাগি সমস্যা করি গেছি। টেকার লাগি সমস্যা। টেকার লাগি সমস্যা, তুমি আমার ভাইসাবরে কইবা, জুনুন ভাইসাবরে। আমরা আছি লগে। জানতে চাইছি না তা। আইছুন বা দেশো, টাইম টাইম বাইঙ্গা বাইঙ্গা কইলাম, ওলা বা, তুমার কথা কইছি, তে ভাইসাব তো দুঃখ অই গেছইন তুমার প্রতি, দুঃখ অইয়া কইন যে আমি টেকা দিমু, ভাইসাবে কইছুন। ইতার ফালাই দিও বেটা, মাইরা বেটা, টেকা ফালাই দিও, আজকে মাথা ফালাই দিমু। আর তো আমি ভাইসাবরে কইমু। আরে একবার এক গুড়ি গুড়ি জায়গা জায়গা কাটি ফালাই দিমু। সন্ধ্যার সময় দেখা কইরো। কোন সময় আইতাম? সন্ধ্যার সময় আইও। আরে ভাই, ভাই, সন্ধ্যার সময়। ভাইসাব আছইন। ভাইসাব খালি একমাত্র আমি কইছি, আর ভাইসাব দুঃখী অইয়া তুমার কইছুন যে টেকা দিবা। আমরা তো চাইবার টেকা হয়তো ই দেশে মাথা তামাম করি দিমু। খালি আজের মারলো, আরে ভাই, এ বুঝি মাতে, বড় আচ্ছা। ওই দেখলাম। সালাম আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। ভালা নি বেটা? ওই চাচা, আছো নি ভালা চাচা? ও, ভালা। কিতা কররায়? ও তো আর চাইলাম দেখাত আপনারে চাচা। ভালা বেটা, দোয়া করি আইছো তো দেখা। তখন কত হুনলাম বেটা, খালি সাইডের মধ্যে দিয়ে খালি তুমার সুনাম বেটা। চাচা, গেরামের মাঝে খালি মাইনষে মাইরার দরবার করইন। ও আছি আর কি, ওটা মাইর ভাঙ্গানিত চাচা। ও, তে তো বেটা ভালা অইছে বেটা, ইটা তো থাকা তো ভালা বেটা। সারাম নুবা ও গেরামের মাঝে মাতব্বরি করতাম, দোয়া কইরো তুমি আমার লাগি। ইটা তো আমি জানি বেটা, হুনছি বেটা, ও তো তুমারে যে কইতাম কইতাম করি আমার ইয়াদ থাকে না। আচ্ছা। বুঝছো নি? তো মাতব্বরি যে একটা কররায়, ইটা তো ভালা। ওই চাচা। যেমনে মান সম্মান থাকে, আর যেমনে তুমার কই মানষে খারাপ কয় না, জান বাঁচাইয়া, বুঝছো নি, মাতব্বরি ইটা কইরো। আর টেকা উকা কিতা কিছু লোভ নাই তে মাতব্বরি। না চাচা, আমি তো নাই, আমি তো নাই, ইটা কিতা মাতো চাচা? ওটা জান হুনি না, বাদ দিয়া। আচ্ছা চাচা, তে আমি যাই বাজারো চাচা, অখন দরকার নি কিচ্ছু তুমার? আচ্ছা, দরকার। সিগারেট আনিয়া পরে বেনসন। বেনসন খাইতে। ওকে চাচা, আনমু নে, ওকে, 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 আসসালামু আলাইকুম। যে বাবা, বুক ফুলাই দিয়া আটে বা, তার বুক টুক ভাঙি দিতাম বাই দিয়া। তুমার কিতা অইছে? এ, তোর কিতা অইছে? আমি তো তোর কিচ্ছু অইছে নি। তুমার কিতা অইলো? তে তোর বুঝা বলে আমি কিচ্ছু করতে না আমার লগে। কইলায় না নি তুমি? এ, তো কইছি তো কি করছিস তুই? মা। এটা তো তুমার মাইর করার ইচ্ছা। মাইর করার আমার ইচ্ছা, একবার তোর ভাইর যে ঠেং ভাঙছিলাম, খাই খানো বাঁচানো, ওলা ভাঙিম তোর ওই বেরকু। তুমার ভাইর যে আত কাটছিলাম মনো আছিল নি? অখনো বাউ আত দি ভাত খায়। ইটা মনো আছে নি? ভাত খাইলি তো, আমি তো তোর ঠেং ভাঙছি ভাই দিয়া, তুই জানোস নি? 100 গুটে ঠেং ভাঙলাম তুমার। কিতা করতায়? ও ভাই, আজকে তো মামা, আজ দেখি যা করার লাগে, তোর লগে মাইর একু। এখন তো শহীদ খান। কিতা দেখতায়? এই! কিতা মারছো না, বাবা, মাইর, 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 সকল তুই। বাবা, এরে। অশান্তি সৃষ্টি করে দিয়া ফায়দা আছে নি তোমরার? মাইর দরবার হারে না, মাইর দরবার খুঁজিও না। না, ইটা আর কোনো বিচার নাই, মাইর হই। বাবা, তুমি মারতো না। কেউ যদি শাসনে হয় না, মুগুরে মাইর, মুগুর দি মুগুর গেলা। ও বুঝলি না, বুঝলি না। মুগুর মারছে, মুগুর না, দেবো নি। এই! তুই যা। আমি যাইমু রে। এ বিচারি বানে না, আমি কি জানতাম? যাও কি, যাও কি? চলে যা, চল ভাই, তোর গুষ্টি লিয়া কোন গু। আয়, তুই লিয়ে, তোর গুষ্টি লিয়া কোন গু। এ সব লিয়া রে, সব লিয়া রে। আয় মা, হয়ে গেল রে। এই, কই রে, আমার খেড়া আছে, গো। মাইরে দিত, ফুয়া হলো, এইটা আজকে মানছে রে, গো। ও লিডার, কিতা খবর? কিতা খবর রে, হুসেন ভাই, আছো নি ভালা? আচ্ছা, আছি ভালা। আছি ভাই ভালা। চেহারা ছবি তো মাশাআল্লাহ, ঝিলিক মারে। আমার না, তোমরা ঝিলিক মারে বা। তোমরা ঝিলিক মারে, ভালো দেখা যায়। গ্রামের মাঝে মাতব্বরি কররায়। গ্রামের মাঝে মাতব্বরি আমি করতাম, লাভ তো সকলতা তোমার। লাভ আমার অইলে তো, গাঁও নু আস্তা তোমার। গাঁও তো রে বা ভাই। তো বেজাল বেজাল অইলে তো জুনুন ভাই, জুনুন ভাই করইন। সব ইখান কয় কেনে বা, আমরা নু হাছা মাতি। হাছা তো বুঝলাম। হ্যাঁ, বুঝলাম আনিবা। লাভ তো সকলতা তোমার। লাভ কিলা আমার? গেরামেও মাইর কররায় আর সবের জাগা কম টেকায় কিনরায় রে, আর তুমি অখন আমারে গা মারিলায়। আমি তো টেকা দি কিনরাম। টেকা দি কিনরায়, অরিজিনাল, অরিজিনাল পয়সা দেরায় নি। অরিজিনাল পয়সা তো দেরাম না, ঠিক আছে। তোমার তো লাভ নাই নি। কম নে আমার লাভ। লাভ নাই, তুমি তো এইবার তে পারায় না নি। আমি কিতা পারাম, আমার পকেট তো ই পয়সা যার, আর তুমি কিনরায়, আমি দেরাম 2 টেকা, কিন্তু গেরামের মাইনষে বুঝে না, তে আমি কিতা করতাম, ইটা দোষ আমার নি? হ্যাঁ। না, ওই যে যাইতাম আছলাম বাজারো, তালুকদার বাড়ির, ওটা অনো কিগু শামসু না খমসু গে জাগা বেচতো বলে। জাগা বেচতো নি? তে যাও, জাগা গিয়া কিনিলাও। তুমি ওগু দেখিও একটু। ই দেখতায় কিতা বা, গেরামো যদি মাইর দরবার না করইন, বুঝছো নি কিতা কইছি? তুমি আর আমি, আমরা তো ভাই ভাইও না। ওই, ওই। তোমার লাভর জাগা কিনরায় কম টেকায়, আর আমার লাভর আমি নেতা বনরাম। তুমি আমাকে সুনজর চাইবা, আমিও সুনজর চাইমু, বুঝছো? ঠিক আছে, ঠিক আছে। বুঝছো নি? খালি কুনজর কইরো না। গেরামের মাঝে যদি বেজাল না থাকে, ওই, ওই, তে আমরা বিচার কেমনে করমু? বুঝো না দুইখান? আচ্ছা, দাঁড়াও, আমি ঘাটো যাই, অজু করতাম। ওই, ওই, যাও। ওকে, যাও, ওকে। কই বা খান সাব বাড়িত নি? কিতা বা, কিতা খবর? আছো নি বাপরে? আর কিতা কইতাম রে বা? মাইর করতে যে আনছে সকলতা। কয়েকগু ঠেং তো ভাঙছে ভাই দিয়া। আরে, পেশা মারছি। ওখানে ভাই নু তুমি গেছে কি গেল? ওখানে আমার বাড়ির তলে যে জমি যেখান আছে, ওখান তুমি কিনি দাও, আমার টেকা দাও, আমি আজকে ছুড়ে আনি দিতে বের হই যা। সন্ধ্যা পাইতাম নি? চাই, চাই, মুই রে বাতে। সব ঠিক আছে রে বাবা, খালি কাগজ দিমু নে, সকল দিমু নে। আমার ভাই এন দরকার বেশি জরুরি, না, ছুড়ে না লইতো না, আয়। আর কয়েকটা মার্ডার ফালাই শান্তি। কারণ করে আমি ব্যবস্থা আর হইতাম। তুমি আসো, তুমি আসো, আসো, আমরা খাড়া আছি রে বাবা। তে যাও রে বাবা, আচ্ছা। তুমি আমার অক্সিজেন জায়গা রাখি দিয়ে বাড়ি দিয়ে, দিয়ে মাটি বিক্রি। আচ্ছা, ভাই কি? ওকে, আল্লাহ হাফেজ। অখন মাইর তো করলাম, ইতা ফুয়াইন্তরে মজা নাই খাইলে অইতো নায়। কই বা? কই ঘুরা? না, তুই যাইতাম, দেখি তুই সে। অখন মাইর যে করলাম। টেকা 10,000 দিলায়, তো টেকা 10,000-এ কিতা অইবো? তো 10,000 তো দিছি বেটা, তোর দরদ বুঝিয়া আমরা দিলাম, পয়সা দরদ বুঝিয়া তো দিছো বা, অখন ই করলো না, ই করলো না। অখন যে আমার ইতার আত পাও ভাঙলো, আর তারারও তিন চাইরলারে নিছে জেলো। আচ্ছা, অখন আমি কথা ইটা অখন টেকা ভাই সাহেব, আমি তোর দরদ বুঝিয়া দিলাম 10,000, উনকা হকলতা দিলাইবা নি তোরে? আমি আস্তা কেমনে তে হকলতা নাই বা, একটা কিনারা তো লাগতো। কিনারা অখন কিতা করতাম আমি? তোমার জাগা বেচো খান সাহেবের গেছে, জাগা বেচা করো ইটা। আমরা কিতা করমু? আমরা তো দিলাম তে বুঝছি রে, অখন আর কিতা করমু? জাগা বেচতাম অইবো। যা, যা, খান সাহেবের যা, যা। খান সাহেবের দাম। কিতাবে আইছিলাম, গেরামো মাইর দরবার তো ঠিক মতন ঠিক মতো। তোমার নাম দেখো না, সাইরে মন্ত্রী দি। ও তো ওটারও দরকার। ওই, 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 ওটারও দরকার। কি আছিলাম? ইগু কে? ও, হ্যাঁ? বাবা বাড়ির লো এমন বাতি যাই লাগে। আচ্ছা, ডাক দে চাই। এই, এই, এম যা। এ ভাই, ও ভাই, ও ভাই। এম যা বেটা। এই, তুই তো বেটা অইও তো লাম্পা তো কম নায়। তুই কার কিতা? তুই আমারে দেখিয়া সালাম করলে না? না, তোমারে খালি সালাম করতাম। তুমি খালি মানুষর লগে মাইর লাগাও। এ কিতা কইবে? এ কিতা কয় দেখো চাইন, উস্তাদ নি ভা? যা, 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 যা। যা, দূর, দূর। শ্যাম, ই তুমুরি ভাই কিতা কইলো কথাটা বে? ও, আমার তো রাগ উঠি গেছে। তোমারে কথা কই দিছে। যা, ফুয়ার মুতের গন গেছে না নাই, তাওয়া মারি 32টা দাঁত ফালাইলাম নে। আইয়ো, আইয়ো, আইয়ো। শুনছনি বা কালকির বেজাল? ওই ভাই, ইতা পাঠানে আর তালুকদারে তো বড় বেশা কর, আইজ কতটা বছর ধরি ইতা দে। একটা অশান্তি শুরু হইছে গ্রামের মাঝে। ইতার বেজালে তো খালি তারা যে কোনো সময় হাজারটা লইয়া বার হই যায় কি। ভাই, ও যে ইনাসুন তাইনর চাচাইন দিকে জানাইতো না আমরা। বলে বা, তো আচ্ছা, জানাইতাম তো, ঠিক আছে। ইটা লইয়া তো আমরা সুন্দর করে একটা বৈঠক করার দরকার, না করলে কম লইব। আগে তাইনর মুরব্বি, মুরব্বি লইয়া ওই। তারা যে কোনো সময় একটা হাজু লইয়া বার হই যায় কি, বার হই একটা তামশা লাগায়। কিতা অবস্থা? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা খবর, ভাই? আছি আমরা ভালো। ও তো ভালোই আছি। কিতা খবর? তো আমরা আইছিলাম তোমার ধারো। গ্রামের যে অবস্থা শুনছো নি কিছু? আও বেটা, কিতা জানি, আমি বুঝি না, দেখি তোমরা বলতে আও, বই। মাঝে বাতি দাও। এই তো খালি তো, এই তো খালি তো গ্রামের যাও কি ভাই? ও, যাও কি, বই যাও। কিতা বেটা, দাদা? বাবা। ওদের পাঠানে তালুকদারে গতকালকেও মাইর কইরা। ইবা মাথা দিয়ে ভাইকে যা জখম ইতা কওয়ার মতন নায়। পাঠানোর বাতিজা তিন চাইর গু জেলো। ভাই বাতিজা। দুই পক্ষে তো মাইর কইরা রক্ত কইরা শেষ রাস্তাঘাটে। অখন গত বাতিজা আইছিল বা আমার তার বাবু, আমি বাতিজা তো বুঝাইলাম, বাড়াইয়া ওলা ওলা। অখন তোমার বাতিজায় ও পক্ষ পয়সা দে, ও পক্ষ পয়সা দে, ও খান সাহেব এগু আছে, এরা তারা জাগা কিনায়, কিনাইয়া দিব, কে খালি মাইর করানিত আছে, খালি মাইর করানিত আছে। তার লাগি নি তারে মানুষ বানাইছিলাম। চলো। হ্যাঁ, দুই পক্ষে টেকা দিয়া, এ বুঝি মাইর লাগায়। আর তারে লেখাপড়া করাইলাম, ওখানে লাগি নি। আচ্ছা, হে, ভাই যাও, আমি এটা দেখে দিমু। আর হে, ও তো আগুনে কইছে, দেখমু। তারে। এখন পাঠান আইজ কতটা বছর ধরে মাইর করে পাঠানে আর তালুকদারে। আর এ বুঝি টেকা দে মানষরে। বুঝছো নি? এই যে হ্যাঁ? টেকা দিয়া মাইর লাগাই দিন বাবা। ই তোমরা চৌধুরী, তোমরার তো ইজ্জত আছে। এই নগরে টেকা দিয়ে, ওই যে ওখানে এই যে চুরি করে, চুরি করি যার গৃহস্থ করে ও রাখিস, ও কথা। এখন তো ইতা লইয়া বওয়ার একটা ব্যবস্থা করার দরকার। আচ্ছা। ওদের গ্রামো তারা রাস্তাঘাটে আজ লইয়া পারি যায় যে কোনো সময়। এই তো গ্রামো তো অত বেজাল উজাল নাই। এই জেলা লাগাইছুন তো গ্রামো থাকা তো সমস্যা হইছে। তো তোমার কত সুন্দর মান সম্মান শেষ বা আমরা বা। ওই। এই রাস্তাঘাটে যদি বাজারে যাইতে অইলে, বাচ্চা কাচ্চা স্কুলে যাইতে অইলে, তারা তো একটা হাজুলিয়া বার হয়ে যায় কি। ও কার বাচ্চা ঘুষে মরবো হিসাব আছে নিতা। আচ্ছা, রাস্তাঘাটে। আমার আইসু, ওটা ঠিক আছে। আচ্ছা, আমি তারে ডাকাইয়া আনমু নে, আর তোমরা আইবা নে। আচ্ছা, আমরা আইবো না, ঠিক আছে। এখন কাল মাইর লাগি গেছে, মাইর ফিরে নিতে গিয়া তারা ডাকাডাকি কইরা ছুটি লাগে ইয়া। এখন বড় মাইর হইছে, হসপিটাল আছে। এখন তোমার বাতিজা লইয়া তো মাত পাই ঠিক আছে, কিন্তু এই বিষয়টা লইয়া তালুকদার পাঠান, এরা লইয়া সকলটা লইয়া আমরা গ্রাম বওয়া যায়, বওয়ার একটা ব্যবস্থা করা যায়। ওখান ওই স্যার, আমরা একটা বইয়া ওটার একটা সমাধান কে করবো নে, আর বাতিজারে আমি ডাকাই আমি আনবো নে। তুই না, তোমার বাতিজার কন্ট্রোল রাখিলে আশা করি দুই পক্ষ। যারা হসপিটাল আছে, ইটা যে অত বিপদ কেস মামলা চলের, ইটা এখন কে সামলাইবো? সকল তো তাইন লাগাই দিছো। লাগাই দিছে। আমার বাতিজা এই মাইরটা লাগাই দিছো। লাগাই দিছে তো, ওখানকার তো আপাতত কিছু তো টেকুল দিতাম, ওই বাবা, বানের টেকা পয়সা পাইবো কই? বাতিজাও বাঁচতে অইবো, হেটা তুইটা বাঁচতে অইবো। আর তারে আমি তো শাসনটা করবো নে। আর তোমরা আইও। আচ্ছা, ঠিক আছে। এরারে কে লইয়া, পাঠান আর তালুকদারে, এরারে লইয়া তোমরা উঠি যাই, উঠি যাই এখন, ওকে। তা আমরা এই যে জানাইনি, আইও, আইও, আচ্ছা, দেখি আমরা একটা বড় ব্যবস্থা করার দরকার, দুই গোষ্ঠী, দুই তিন গোষ্ঠী লইয়া বওয়ার দরকার। আচ্ছা, যাও, যাও, যাও। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। চাচা, আমারে খবর দিছো কিতার লাগি? বুঝলাম বেটা, খবর বেটা, ওখানে বেটা, কিতা আনে, তালুকদার আর পাঠানে, ইটা কিতা বেটা লাগাইছে, বুঝছো নি? কিতা কইছে তারা? তারা কয়, তুমি বুলে মাথার উপরে টেকা পয়সা দিয়া। ওয়ালাইকুম সালাম। তারা আচ্ছা, বাবু, বাবু। তারা সকলতে চাচাই কইছো না, ইতা অয়, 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 অয়। আচ্ছা, তো বও, একটা সমাধান তো কিতা করতাম অইবো। অয়, বও। ও ভাই, ও ভাই। আমি উমদি উঠটা বুঝাইতে, তারাও বইবা, উমদি, উমদি। বও। তখন তো ইটা কিলা করা যায়, এখন তো ও ভাই, ও ভাই, ও ভাই, ও ভাই। বুঝলাম। আও, ও ভাই, ও ভাই। ও ভাই, আইও ভাই। আইও, যে কইবি ইনশাল্লাহ। আইও। আইও। তো বা সারা বেটা বাতিজা, বুঝছো নি? ইটা পারে না বেটা। লেখাপড়া কে করাইছি ইটা তোমারে, আর ইটা মাইর ধরবা পারে না, নেতা তো কইতা রে বাবা। মাইর করে ইয়া নেতা হইন না। চাচা, বুঝছো নি? আমারে আর শরমটা দিও না রে বা চাচা। কেনে আমি আসলে চাচা লিপসাত করি গেছলাম। বুঝছি। বুঝছো নি? কাইল লাগাবাড়ির ছোট ফুয়া এগে যে কথা কইছে চাচা, এমনেও আস্তা রাইত ঘুমাইছে না, কলজার মাঝে ধরিলছে। দেখছো নি? বুঝছেন? কয় যে তুমি গ্রামের মাঝে খালি মাইর লাগাই রাখরায়, তোমারে আবার সালাম করতাম কিতা? বুঝলিছে বুয়া? চাচা, তে আমি অনু বুঝিলছি চাচা, আমারে আর শরমটা দিও না চাচা, আমি কালকু রাইতো তবা করিলছি, আবার তোমার সামনে তবা করতাম চাচা, আর গ্রামের মাঝে মাইর লাগাইতাম না। ও বাপ, ও বাপ। ওটা কিরকম শেষ করা যায়, তালুকদার আর পাঠানর বিষয়টা। তো এখন কত অইলে বা ওখান তা তোমরা যেবলা আইছো, বুঝছো নি, আর আমার বাতিজা যাবে একটা দূর যেবলা করিয়ে দিছে। অঙ্ক এটা তো শেষ করতে হবে মানে। অঙ্ক এরা দুইজনে মিলাইয়া দিয়া সুন্দর কে কইরা আমরা এটারে শেষ করি। ওই, তা ওই। আর কেস মামলা কই গেছে না যা? এই কয়েক বছর ধরে কেস মামলা চলে লাগে। ইয়া, মানে তো মনে করো বাক্কা জায়গা সম্পত্তি ইটা বলবো, আর কোনো লোক তুলিয়া তারা কেস মামলা মাইর হইয়া হসপিটাল যায়। ইটা বেআক্কল বাতি তো আমারে কে কইতো আসিল না নি বা, খালি বাতিজারে, খালি বাতিজারে, খালি নেতা নেতা ভালো করে কইবো নি। ও বা, এরা দুইজনে আমরা এক কাম করি দিনো। তোমরা যেন আইছো বা মাছ মতো সারিছো। আচ্ছা। মিলাইয়া দিলাই দিনো বা। আমি তো তারাও, তারা তারা বুঝি নিছইন যে তারা এটা ভুল করছইন, আর ওখানে ভুল তুললে এটা বড় হইছে না। তারা লেটে বুঝছইন, লস কইরা বুঝছইন। আচ্ছা। বুঝছইন যে ওখানে নিয়েও ভালা লাগে। আরে বাস, এটা ওর করিলাও। ও বা, চাচা আর ভাইতারও যখন আইছে, আমি তো এমনিও শর্মিন্দা। ওই, ওই। বুঝছো না? আমারে সবে তারও মাফ কইরা দিতা। কামা তাল কিতায় আমারে মাফ কইরা দিতা। এখন তারারে মিলাইয়া দেও, আর দিয়া কও যাতে আর কোনোদিন মাইর দরবার করিনি না রে বা। বা, তোমরা এক কাম করো, দুইজন সালিশিতে আইছো, আর এরারে মিলাইয়া দিয়া, বুঝছো নি? ওটা একটা শেষ করি দিলো। আর কেস মামলা যেটা আছে, এটা তারা রাখো না, আমি এটা শেষ করি কার মনে। বাবা, চাচা, ও, তোমরা দুজন গুটো বা। গুটো, আর এটা পারে করে না। যাও। আর ওখান গো, যার জীবনে মাইতে তুলে নাই, ঘটনা না। আর মাইতে না, আমরা বুঝ, আমরা বুঝ। হয়। মাইতে না, আচ্ছা, আচ্ছা, আচ্ছা। লাভ নাই, লাভ নাই। লস, লস, তোমার লস, আমার লস। শান্তি মতো চলো, আর বাদ বাকি তো যে পরে কিছু আছে, আমি তো দেখি ইনশাআল্লাহ। আচ্ছা, যাও। বাবা, আচ্ছা, তোমরা একটা কষ্ট না, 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 আমরা ঠিক আছে, আমরা লাগি কিন্তু ওয়া, কষ্ট না, না, কষ্ট না, আমরা কষ্ট নাই। আমরা তো গ্রামের শান্তির লাগি ইটা করি। না, এটা ভালো কথা, তোমরা এটা সবচেয়ে সুন্দর কাজ করছো। এটা তো বুঝছিলাম না, অত সহজে তো কইবো। ও, ভাতিজা, আচ্ছা, যাও। আচ্ছা, চাচা। আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা, চাচা, যাও। দেখো, চলো, যাও। বাবা, তোমরা মনে হয় বাদ দাও। আমরা বাদ দিই, বাদ, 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 বাদ। যাও, যাও, যাও।